안녕하세요. 가수 김태입니다. 내 아나의 사랑을 가로 불러드리겠습니다. 누구의 배가 봐서나 하늘의 삶이 낫다를 슬퍼가 오랫도록 잊었던 눈물이 속고 동일을 것 같은 삶의 무게야 아노라 사랑 세월을 따라 모두가 그들의 사랑을 그리워 1. 그동안의 일상 2. 왜 그동안의 일상 이제 그가 있어 우린 다시 지키며 살아 저 하늘은 울음이라 될까 너 있는 그 못하늘 찾아 나설까 사랑아 사랑아 내 하나의 사랑 이 늦은 참아를 너를 알은지 아유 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 아유